สวัสดีครับทุกท่านครับ แฟนเพจอำเภอราศีสไลย จังหวัดศรีสะเกษนะครับ วันนี้มาเจอกุ้งจ่อมนะครับ คุณผู้ชมครับ มีทั้งกุ้งแล้วก็มีทั้งปลานะครับ ซึ่งน่าทานทีเดียวนะครับ คุณผู้ชมครับ นี่ครับ ขาย เดี๋ยวเราไปคุยกับแม่ค้าดีกว่านะครับ แม่ค้าคนสวยนั่งอยู่ตรงนี้นะครับ สวัสดีครับพี่ สวัสดีค่ะ ครับ อันนี้กุ้งจ่อมบ่ครับนี่ครับ อันนี้กุ้งจ่อมค่ะ อันนี้ทำเองเลยบ่ครับ ทำเองค่ะ ทำเองเลยบ่ครับเนี่ย ทำเองค่ะ แม่ค้านี่อยู่ในราศีบ่หรืออยู่ทางไหน ค่ะ นี่อยู่อันนั้นบ้านดอนงูเหลือมค่ะ บ้านดอนงูเหลือมราศีสไลยเฮานี่บ่ครับ พาคุณผู้ชมมาดูใกล้ๆนะครับ กุ้งจ่อม โอ้ ขนาดนี้กำลังเปรี้ยวพอดีกินแม่นบ่ครับเนี่ย ค่ะ กำลังเริ่มเปรี้ยวค่ะ ผมเห็นมีหลายกระปุกหลายขนาดนะครับ คุณผู้ชม เดี๋ยวพามาดูทางนี้ พามาดูในกระปุกตรงนี้นะครับ กระปุกบักโหลใหญ่ๆนี่ขายจังไดครับนี่ตัวนี้ บักใหญ่ อันนี้ขายเป็นกิโลค่ะ อ๋อ สั่งกิโลเลยบ่ครับนี่ คือคันถ้าลูกค้าเอากระปุกใหญ่ๆก็เอาขึ้นสั่งตาสั่งเลย จ้ะ โลละเท่าไหร่ครับเนี่ย โลละ 150 จ้ะ กิโลละ 150 บาทนะ แล้วก็ตรงนี้กระปุก กระปุกละ 100 ตัวนี้กระปุกละ 100 นะครับ แล้วกระปุกน้อยๆนี่เด้ครับ ขายจังได บาท เท่าไหร่นะ 40 บาท 40 บาทอันเล็ก สามกระปุก 100 อันนี้ 40 สามกระปุก 100 นะ ขนาดเนี้ย จ้ะ อันนี้สามกระปุก 100 นะครับ อันนี้ แล้วก็อันนี้ อันนี้ 100 บาทเนาะ 100 บาท มีทั้งปลาทั้งกุ้งเลยแม่นบ่ครับ อันนี้ปลา กับปลาจ่อมนี่เขาใส่ปลาอีหยังครับท่าน ปลาบ้านเฮาค่ะ เป็นปลาบ้านเฮาเลยเนาะ คุณผู้ชมเดี๋ยวไปดูใกล้ๆตรงโน้น เดี๋ยวไปคุยกับแม่ค้าว่า ถ้ามีลูกค้าอยู่ต่างประเทศหรือว่าอยู่กรุงเทพมหานครนี่สั่งเนี่ย สั่งได้นี่เจ้าส่งบ่ครับ เป็นกระปุกแบบนี้ ส่งได้ค่ะ หนูก็ส่งอยู่ค่ะ อ๋อ ส่งได้แม่นบ่ครับเนี่ย นี่ก็ไปส่งมาสองเจ้าจ้ะ ติดต่อแม่ค้า เอาบอกเบอร์โทรเพิ่นนะครับ คันถ้าเพิ่นอยากสั่ง เบอร์โทรแม่ค้า ครับ 099 491 1274 ค่ะ 099 491 1274 1274 จ้ะ ติดต่อได้เลยเนาะครับเนาะ สั่งแบบใดก็ส่งให้ได้เลยเนาะ จ้ะ ได้เลยค่ะ นี่แหละครับคุณผู้ชมครับ ทักไลน์ก็ได้จ้ะ ทักเฟซทักไลน์ก็ได้บ่ครับ อ่ะ เฟซแม่ค้าชื่อว่าจังไดครับ เฟซก็พินยอดเพชร พินยอดเพชร จ้ะ อ่ะ คุณผู้ชมครับ เดี๋ยวผมสิขึ้นเบอร์โทรให้คุณผู้ชมนะครับ เดี๋ยวจะลงเบอร์โทรให้เลยว่า ถ้าอยากจะสั่งนะครับ มีสองเจ้าอยู่ข้างๆกัน ตรงนี้ก็มี เดี๋ยวเอามาดูตรงนี้ด้วย อ่ะ ตรงนี้ก็เหมือนกันนะครับ คุณผู้ชมครับ อ่ะ ตัวนี้ราคาเท่ากันบ่ครับเนี่ย ราคาเท่ากันค่ะ เท่ากันกับเจ้าวังหันเนาะ ค่ะ ตัวนี้ก็ 100 คือกันบ่ครับเนี่ย จ้ะ สังเกตเบิ่งตัวนี้คือกุ้งน้อยๆ หรือส่ำกันบ่ มันเป็นจ้ะ มันดันขึ้น โอ้ มันบ่ทันดันขึ้น ครับ ครับ จ้ะ อยู่ในตลาด อยู่ท้ายตลาดอำเภอราศีสไลยนะครับ ถ้าคุณผู้ชมท่านใดนะครับ สนใจกุ้งจ่อมปลาจ่อมก็เดินมาหลังตลาดนะครับ นี่ร้านจะอยู่ตรงนี้นะครับ คุณผู้ชมครับ เดินมาหลังตลาดนี่จะเห็นเลยนะครับ นี่ เดินมาหลังตลาดก็จะเห็นนี่อยู่ตรงนี้นะครับ ครับ 089 นะคะ นี่คุณผู้ชม ถ้าคุณผู้ชมดูเนี่ยจะเห็นเลยมีเบอร์โทร 089 แล้วก็ 572 6209 ตามนี้เลยคุณผู้ชม ถ้าคุณผู้ชมอยู่ต่างประเทศนะครับ หรือว่าอยู่กรุงเทพมหานคร อยากจะกินกุ้งจ่อมปลาจ่อมนะครับ ก็เรียนเชิญเลยนะครับ แม่ค้าคนสวยนั่งยิ้มรออยู่ทางโน้นแล้ว ครับ ขอบคุณทุกท่านนะครับที่ติดตามนะครับ จากแฟนเพจอำเภอราศีสไลย จังหวัดศรีสะเกษนะครับ ขอบคุณครับ สวัสดีครับ